ไปแล้ว ย่าพ่ออันเหลือหน่อยว่าเนี่ย พ่ออันคำมา ไอ้อ่อนสุดอันเนี่ย แม่นบ่พ่อ ไปแล้วก็ ครับ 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 อ้าว สาธุเนาะ อันนี้ถ้าผิดตกบกพร่องก็ให้อีพ่ออุ้ยเสริมแต่งเอาเด้อ ครับ บ่เป็นหยังดอก ครับ อีพ่อ กำลังฝึก กำลัง โอ้ย แม่นหยังพ่อเนี่ย แม่นหยังเนี่ย บ่ ผมเปิดเบิ่งซื่อ โอ้ ติ บ่เป็นหยังดอกครับ ส่ำนี้ล่ะ ขอบคุณหลายๆ บ่ได้เสริม บ่ได้เติม บ่ได้แต่งดอก เฮ็ดมาจั่งใดก็ดีเบิดนั่นล่ะ คันฟังให้เป็นธรรมะมันก็ม่วนเบิดเนาะ ขอบคุณครับ เวลา เอาเวลาเหลืออยู่เท่าใดพ่อ 20 ธรรมะ นาที สวัสดีครับ ธรรมะสวัสดีครับ สวัสดีธรรมะพ่อพล สวัสดีครับ โอ้ย ฟังอยู่เด้อ ครับ เอา ก็ขอสวัสดีญาติธรรมทุกเส้นทุกสาย ทุกอำเภอ ทุกจังหวัด ทั่วโลก แก๊งคนขันรับฟังอีพ่อ ม่วนอยู่ค่ะ ม่วน ครับ ม่วนสู่ผู้สู่คน เอา ครับ ฝากหน่อยๆ ลำเคิงแก้วฮ้อนคน มื้อนี้วันพระเนาะ พ่อพลเนาะ ครับ เพิ่นขอมาก็ฝากให้ ครับ ซอยพ่ออุ้ยเทื่อแน่น ครับ หัวใจก็สิได้นั่ง ครับ นั่งพักผ่อนจังหน่อยเนาะ ให้แม่ปัญญา เป็นลำลองก็แล้วกันเนาะ แม่ปัญญา เปลี่ยนสไตล์เนาะ แล้วก็เขาแล้ว พ่อพลเนาะ ครับ เพิ่นก็บอกแม่ใบเขาว่าซั่น โอ้ย โอ้ยละน้อง ละว่าบุญเอ๋ย บุญพะนางเคยสร้าง คอยเป็นหนทางให้อีน้องได้เที่ยวตาย อย่ามีบาปมาแล่นเข็ญ อย่ามีเวรมาแล่นต้อง ให้ถึงหม่อง แม่นปองหมาย สาธุเด้อ โอ้ยน้อง ฟังเอาถ้อนคำกลอนแบบใหม่ ไผบ่ทันได้ฮู้เคิงแก้วสิฮ้อนคน ฟังเอาเด้อพี่น้อง เคิงสิฮ้อนเอาคนดี ไผผู้มีศีลธรรม สิอยู่เคิงข้าข้าง ไผเดินทางผิดศีลธรรม จิตเป็นคนชั่ว มันสิรอดกระด้ง บ่มีข้างว่าแผ่นเคิง เคิงแผ่นนี้หากชื่อว่าเคิงคำ เป็นเคิงธรรมคำสอน นอพุทโธเพิ่นทรงตั้ง เพิ่นได้วางเอาไว้ในโลกาอันกว้างใหญ่ เป็นเคิงใบตั้งแต่เขาโบราณเฒ่าเพิ่นเล่ามา บัดนี้สิได้กล่าวเป็นคำกลอน บทก็เป็นคำสอน นอพุทโธเพิ่นทรงสี แล้วฮ่มโพธิ์สีสามต้น คนดีสิได้เพิ่ง พ่อพลเอ๋ย ตกมาถึงระหว่างขอน ตอนสิท่อนศาสนา องค์พระศรีอริยเมตไตรเพิ่นสิลงมาคัดเอาคนดีผู้ประเสริฐ คัดเอาแต่ผู้ล้ำเลิศมาเข้าอยู่ฮ่มโพธิ์ โพธิ์ต้นนี้บ่ได้ปลูกตำดิน พ่อพลเอ๋ย เป็นโพธิ์ศีลโพธิ์ธรรม เพิ่นหว่านลงเนาะเอาไว้ เว้าในธรรมคงสิฮู้ ท่านพระครูอุดมวรานุวัตรเพิ่นก็ได้สอนสร้าง ละคำพระสงฆ์พระเจ้า เพิ่นก็เว้าเล่ามา คนกบฏคดชั่วบาปสาจายมพิบาล เพิ่นสินำมาเอาไปสู่อเวจีกว้าง ให้ทำดีเอาไว้ ตนให้พ้นฮ่มมนุษย์ไหลมากล้น คนสิล้มว่าเฒ่าตาย เพิ่นสิคัดเอาไว้สามฮ่มโพธิ์สี ให้ทำดีเอาเด้อคน เด้อคน สิอยู่เคิงคำแก้ว ถึงคราวแล้วญาติธรรมอย่านอนอยู่ คันบ่เรียนก็บ่ฮู้ไปหน้า บ่เจริญ เชิญฟังไว้ ให้หินตองใส่ห้อง โอ้ยน้อ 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 สาธุ สาธุ เอาส่ำนี้เด้อ พ่อพล ครับ พระพุทธศาสนาเป็นศาสนาประจำชาติไทยและจังหวัดเลยของเรา สาธุ ครับ สาธุ ครับ จากแม่ใบ แล้วก็ลำธรรมะ ครับ โพธิ์ศีลโพธิ์ธรรมเนาะพ่อ ครับ ธรรมดา เพราะว่าก่อนนี้ก็ก่อนดีๆ เด้ ก็บ่มีคนเอามาลำดอก ผู้ใดแต่งให้แม่ใบบุก็บ่ฮู้ ธรรมะสวัสดีครับ ภาคสองคือสุดยอด แม่ใบสุดยอดเนาะ พ่อพลเนาะ ครับ ก่อนนี่ โอ้ สุดยอดอีหลี ครับ ครับ เป็นได้แม่ จากใจเด้อ แม่ใบเด้อ สาธุ เป็นได้แม่ปามม่วนอยู่บ่แม่ปาม เออ ม่วน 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 ครับ โพธิ์ศีลโพธิ์ธรรม ครับ เนาะ ครับ สุดยอดเด้อ กำลังใจสวดๆ ให้ ครับ ว่าสวัสดีจ้า พ่อโต พ่ออุ้ย สวัสดีครับ ครับ แม่ปามรอบสองแล้วเด้เนี่ย ครับ เอาสายต่อไป ใกล้สิเบิดเวลาแล้ว เหลือ 10 นาทีครับ โทรเข้ามาเว้ามาจากัน ครับ คันบ่โทรเข้ามา พ่ออุ้ยลาวสิลำเด้นี่ มื้อนี้แน่นหัวใจ สิลำแก้แน่นหัวใจกันนะ ว่าซั่น เอาอยู่บ่พ่อ เออ เว้าหยอกดอกพ่อ บ่ต้องลำดอก ครับ สายต่อไปเด้อ โทรเข้ามาเว้ามาจากัน ครับ เบอร์โทรศัพท์ก็ 093 085 1122 ครับ 099 ครับ 467 992 ครับ ผู้ใดถนัดร้องถนัดลำก็โทรเข้ามา ผู้ใดอยากทำบุญทำทานก็โทรเข้ามาจองกันครับ หลายๆ อย่างหลายๆ แนวที่พ่ออุ้ยบอกบุญไปแล้วครับ มีหลายอย่างครับ เททองหล่อพระประธานในโบสถ์ครับ กับพุทธมณฑลแผ่นซีแพ็ค แผ่นละ 250 ติพ่อ ครับ ครับ ก็มีค่าน้ำค่าไฟ ค่าบูชาซื้อที่ดิน ว่าซั่น ครับ พ่ออุ้ย หลายๆ อย่าง หลายๆ อย่าง แล้วแต่พี่น้องเฮาสิคำนวณควรคิดถึง ครับ ซึ่งประโยชน์เนาะ ครับ ที่โทรมาจองมีแต่คุณบ่มีโทษเนาะครับ มีแต่คุณบ่มีโทษ เป็นประโยชน์ล้วนๆ มื้อนี้ก็คือ ยุพิน บรภา ได้โทรเข้ามาเป็นสายบุญสายธรรมสะพานบุญให้แด่แม่เนตร พรหมศรี บ้านหนองขาม นี่ก็คือทอง 1 กิโลเนาะครับ ครับ สาธุ ก็ ครับ แม่เนตรคนเก่านี่ล่ะ ครับ ชอบไฟสามัคคีธรรมอีก 200 เนาะ สาธุครับ ผิดตกบกพร่องจังใดก็คือลูกสาวได้เข้ามาดำเนินรายการ ลูกหล่า ลูก ครับ ป๊อปก็ดี ยุพิน บรภาก็ดีเนาะ ได้เข้ามา ก็มาเบิ่งหนังสือเล่มเดียวกันนี่ละ เปิดเข้าไป เปิดเข้ามา ธรรมะสวัสดีครับ ธรรมะสวัสดีครับ จ้า สวัสดีจ้า ผู้ดำเนินรายการทั้งสองท่าน สองหนุ่มสองพลังค่ะ สวัสดีครับ จ้า โอ้ย สมาเว้าม่วนแท้ แม่ใบ เป็นลำม่วนสุดยอดเนาะ อ๋อ ครับ ปาด เป็นราชินีหมอลำได้แล้วแม่ใบนะ โอ้ ฟังอยู่เด้อ ครับ มื้อนี้โพธิ์ศีลโพธิ์คำทอง มื้อนี้ครับ ค่ะ ก็ขอสวัสดีญาติธรรม ทุกพ่อทุกแม่ทุกท่านทุกคนเนาะ ที่ฟังอยู่ ครับ กับยายจันค่ะ ฟังอยู่ ครับ ยายจันกุตตอเลีย เออ มื้อนี้พ่ออุ้ยบ่หาวเด้อ ขอออกตัวไว้แล้ว เปียงแหน่นหัวใจ เว้าก็เว้า เสียงสิบ่ออก เอาแม่ ครับ ว่ามา เอาเว้ากับพี่น้องแม่ ยายจันซอยจักหน่อยนะ ขออนุญาตเด้อ ครับ เล่าสู่ฟังจักหน่อย ให้สู่หลานฟังก่อนเด้อ โอ้ เอา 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 เอาเลยครับแม่ ค่ะ นั่งเบิ่งเทียนชัย ที่จุดไว้หน้ารูปในหลว